গো মাই। এ চাচা, চাচা, ইয়াল্লা, ইয়াল্লা। খরাবর বাইচ্চাইন্তে কিতা করছইন? আপনারা হরি যাইন। হরি যাও কইছি, কেউ একটা যাও, হরি যাও। ইয়া আল্লাহ, আল্লায় বাঁচাইছইন রে বাবা, বুঝছো নি? যে বেটা চেয়ার ভাঙ্গিয়া পড়তায়, কোমর তৈল্লায় অনে বাড়ির উঠানো। দুষ তুমার, বুঝছো নি? তুমার কারণে বেটা পড়ছে, নাইলে পড়লো না অনে, বুঝছো নি? খালি আমারে দুষিস না। হ্যাঁ। আল্লাহ মান, আল্লাহ মান, ইতা করলে তো বিচারই মানলো না। ও মুরব্বি, তুমি আগুয়াও। তুমি আগুয়াও, আমারে মারি মারি লাইজল ফাটাই। হরি যাও, হরি যাও কইছি, হরি যাও, হরি যাও, হরি যাও কইছি, হরি যাও। মুরব্বি, দেখলায় নি তা? মারিলাও গিয়া। খেয়াল করছো, খেয়াল করছো, নব্বই। ও, শুনো, শুনো, নব্বই। কিতা করছে? ইয়া মালিক, ইয়া মালিক, কি তো দেখলাম যে এরা লাঙ্গে বেড়া লাং। দেখছো নি? বালা অইলে বালা বুলি, খমিন অইলে গালি, খমিনরে চলাইও না গো, খাইবা জুতার বাড়ি, প্রাণ সই গো সই। বুলবুলিয়ে বড়ই খাইলো, লবণ পাইলো কই। এই যে তুমরার একটা কাহিনী, আমি আর পারছি না, আমি অতিষ্ঠ। এই বুলবুলিয়ে কই থাকি যে বড়ই খায় আর লবণ পায়, আও আমি বুঝলাম না। আমি তুমরার বিচার করতে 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 কইলাম না নি, আমার মাথা উঠা ফেনা ফেনা অইগেছে। এই প্রতিদিন, প্রতিদিন এই বিচার। আইজ কেনে কালাইনজি বালা আমার বাড়িত, আমারে বালাইল্লাই ফরমাও, বেড়া চেড়ার মাত কেউ মাতবায় না, নানি গো বউ। চাচাজি, আমি ইতা কিচ্ছু জানি না, আমি ইতা কিচ্ছু মাততাম চাইরাম না। আমার একটা চোখ লজ্জা আছে, বুঝছো? তাইরে জিকাও, তাই দারা সাফর ফুড়িরে জিকাও। এরে, কিতা মাতরা হি? মুখ সামলাইয়া মাতো। আমি কিচ্ছু মাতরাম না, কেনে জানো নি? কারণ মুরব্বির সামনে, বুঝছো নি? নাইলে নানি এক কিকে গাছর উপরে তুলিলাম। হুনছইন? ওলা প্রায় সময় কিক মারে, বগলি শট মারি দেয় আমারে। হারা জীবন বগলি শট বেটাইন্তে মারলা, বেটিন্তরে টাইম লইয়া শটাইলা, ফিটাইলা। কিন্তু অখন দেখা যায় বেটিন্তে মারি দিন বেটাইন্তরে, বেটাইন্তে খবরও কইতা পারে। ভাগ্য সোনার ভাই দেখাই নি। বাবা উৎফুল্লর মুন্তাজ আলী, এই মুহূর্তে নানি তুমি নানি রিস্ক লওয়া ঠিক অইতো না। বিষয়টা আমি ধরলাম ভাই। বাবারে মুখখান বন্ধ করতে আমি দেখলাম বিষয়টা। দূর বেটা, তুই মাতিস না, তোর বাপে দেখবা। এই, পুরান চাউল। বাচ্চা বলে। মুরব্বিদের মাঝখানো যে গিয়ে মাতে। ও আছে না রে, বেয়াদব বলে। তে নিরাই বইতা, বেয়াদব। ও বাবু নাই। তুমি তান দুইজনে জবানবন্দি একজন একজন করি কইয়া যাও, আমি হুনি চাই। কাজী, সব মুখায় বেটিন আগুয়াইল যেহেতু, তাইলে বেটিন্তর পক্ষ থাকি জবানবন্দি হুনি। তুমি আর রকম অন্যায় মাতবা, কে কইছে বেটিন আগুয়াইল? বেটিন আগুয়াইল তো। তুমি অত মাত না। তুমি অনো নানি, আগে তুমি শেষ করো। বাদ। দেও। কিতা? দেও, জবানবন্দি দেও। আমার জাগা তুমি আইলা কেনে? হ্যাঁ? অনো যাও। তুমি কাজী রক্ষা। জবানবন্দি আমি দিরাম। বিসমিল্লাহির রহমানির রহিম। যা মাতিমু হাছা মাতিমু, হাছা মাতলে মিছা মাততাম নায়। অখনো দিন রাইতর সবউ নিজর। গতকাইল তাই চাচাজি, আমি যখন বাজার থাকি আটি আটি পা পা করিয়া 12:30টার সময় যখন ঘরো আইলাম, ঘরো আওয়ার বাদে পয়লাউ আমি নানি পায়জামাটা খুললাম। খুলার বাদেউ আমি তাইরে হগুড়া থাকি ডাকিয়া কইলাম, "এই, এক কাম কর, আমার লুঙ্গি খান্তা আনিয়া দে।" তাই পয়লা কুর সুয়াল দিছে, আমি লুঙ্গি আনতে পারতাম নায়। আমি কইলাম, "কেনে লুঙ্গি আনতে পারতে নায়?" তাই মুখর ফুরে উঠিয়া কয়, তাই সিআইডি দেখা। তাইর গেছে আমার থাকি, তাইর জামাই থাকি অভিজিৎ আর দয়া বেশি ইম্পর্টেন্ট। তাই সিআইডি দেখের, আমার লুঙ্গি দের না তাই। খবরদার কইয়া দিলাম, মিছা মাতিও না। মিছা মাতিও না, আমি সিআইডি দেখাত আছলাম না, আমি সিলেটি নাটক দেখাত আছলাম। তে যাই আমরা দেখাত থাকো। জামাই যেহেতু আইছে, তুমি জামাইরে দিতে কি দেওয়া আছে আমার তো? আমার ইনো ভদ্রলোকর বাড়ি। ও, আচ্ছা, আচ্ছা। বাড়ির ইতা লইয়া ইনো কইলাম যদি, ইয়া, ও বেটা, তোর ও তো ফেস লাগাইছে। তোর কিতা দরকার? মাই গো মাই। এ চাচা, চাচা, ইয়াল্লা, ইয়াল্লা। আর কিতা বাঁচাইতাম বেটা, আমার চেয়ার ইয়ার লইয়া আমারে ধাক্কা মারি ফালাইলা। ইতা কিতা লাগে? ও মাই গো। ইয়াল্লা, চাচা, তুলো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মুরো। বাবা। আমার অবস্থা নাই রে, বুঝছো কোন? ইয়াল্লা, আল্লায় বাঁচাইছইন রে বাবা, বুঝছো নি, যে বেটা চেয়ার ভাঙ্গিয়া পড়তায়, কোমর তৈল্লায় অনে বাড়ির উঠানো। দুষ তুমার, বুঝছো নি? তুমার কারণে বেটা পড়ছে, নাইলে পড়লো না অনে, বুঝছো নি? খালি আমারে দুষিস না। হ্যাঁ। চাচাই, মনো কর তুমার চেয়ার আগর ভাঙ্গা। আমার ভাঙ্গা থাকুক, আমার সকলতা শেষ। তুমরার বিচার করতে করতে দুই দারোগা, আল্লাহু আকবার, আল্লাহু আকবার, ওই তো আল্লায় বাঁচাইতে হবে। আমারে লই যা মেডিকেল। ও চাচা, বাঁচাও। ও চাচা, ও চাচা। তোর বউলা নষ্ট। আমি অতিষ্ঠ। ইয়াল্লা, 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 কালাইনজি বালা, আমার কত বড় ডাকাতি। আল্লায় বাঁচাইছে, নাইলে মন্তাজ আলীরে অখন ওসমানীত লইয়া যাওয়া গেল। আমার কথা হুনো। এর লাগি আমি কইছি বিয়া শাদি করতাম না, আমার ডর করে। ও ভাই, কমর। ভাগ্য তো না। আমার কমরো দেও রে। কমরটা আপনি জাগা। মানে হায় রে বিচারি। আমি বিয়া করতাম না রে। সব মাথা গুরুস্থানো যাইতে যাইতে ওই এক মাথারে মনো কয় আইজ পৌঁছাই দিছি। এই ভাই, বাকি যাই যে ধাক্কা মারছি, ইয়া মালিকা, মোর কাছে আর। মোর কাছে আছে। আফসার আলী ভাই। ও, ও, ও। এরে, এমন কাম করছি, বুঝছো নি? এমন আগুন লাগাইয়া দিছি, 12 মাস জ্বলবো, নিবানির কুনু বাপরে পাইতো না তুকাইয়া। জ্বলতো, জ্বলতো, জ্বলবার লাগি তো তুমারে আমি লাগাইলাম, হ্যাঁ? জি অয়। এমন জ্বলা জ্বলতো, কত বড় বেইমানিটা করছে তাইর বাপে আমার লগে, হ্যাঁ? তাইর লগে আমার সম্পর্ক, তাইরে আমার গেছে বিয়া দিতো। না দিলাইলো টেকাআলা ভাইয়া মনাইর গেছে। হ্যাঁ? ইখান আমি সহ্য করমু নি? না, না। অখন অইলো কি, আমার মালপানিটা দূর বা, ইখান পাইবায় নে। ইখান লই সমস্যা নাই, বিয়ালে দিমুনে কিছু। কিছু আইবো আমার গেছে, আমার গেছে টেকা পয়সা আইবো, আইলে এমনে পাইবা। ও বাবা, ও মাইজি, উবা, উবা। আমি আর পাররাম না। আটতে আটতে আতে পাওয়ে বিষ অই গেছে। আমারে কুড়ো দেও। আমি আটতে পারতাম না। আমি পারতাম না রে বাবা। ও তোর মার কুড়ো। ও হুনো বে বাজি মাত। অত বড় ফুয়ারে আমি কুড়ো লইতাম কিলা? যেছার লাখান লও। আর না আটো। আমার ফুড়িয়ে মাইর করিয়া শেষ অইয়া হারলো। আমার দৌড়ো যাওয়া লাগবো। যাইবার অইলে আও তাড়াতাড়ি। আস্তে যাও, তো আমরা লগে নও। আও। ও ভাই। দেখো চাইন, আস্তে যাও। আও, সকাল। ইয়াল্লা, আস্তে যাও, তুই লগে নও আমরা রে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই, অত উড়াতাড়া করি কই রওনা দিছো? আর কইও না রে বা, আমার দামান্দে আউকার লাগাইলছে ফুড়ির লগে, ও যাওয়া লাগবো। আগে কইছলাম না নি, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। আতর আলী কিতা খারাপ আছিল নি? অইছে রে বা, আর ফুরান মাত তুলার দরকার নাই রে। দামান যে আপনারার আর কি, মানে মনাই আর কি, তার চরিত্র সম্বন্ধে গাঁওর হকলেউ জানইন। মনো অয় না শান্তি থাকতো পারবো আপনার ফুড়িয়ে নু। অইছে রে বাবা, এমনেউ আছি জ্বালাত, জ্বালা গো তোরা লবণ ছিটাইও না। মাইজি গো মাইজি, দুলাভাই অখন আমারে চিনছইন না। বেদনার যেহেতু বিষ উঠবো নানি, তো জিলকাই জিলকাই যেমনে কিক শট মারমু, পাও ভাঙ্গিলিমু আমার, অউ কইলাম। অউ হুনো, বেবাট ফুয়ার মাত হুনো। এই, বন্ধ কর। ও বেটা, অউ যে মনাইর কথা কইলায়, হাছাউ কিতা মনাই ফুয়া বাদ রেকর্ড নি? অউ এক মাত মাতলায়, বুঝছো নি? গাঁওর মাঝে কেউ তার সামনে খাড়া অইতা পারে না। এ আতর আলী, কস না। না, না, আমি কইলে তো ইখান একটু বাড়াইয়া অইযিবো গি, আমি কওয়া লাগতো না। মাইনষেউ কয়, কয় মনাইর একটা মুখ, মনো করো বিয়া শাদি করলে বউও থাকতো পারতো নায়, হউর বাড়ির মানুষও থাকতো পারতো নায়। হাছা প্রমাণ দিলাইছে, প্রমাণ দিলাইছে, কয়দিন অইছে বিয়া করছে। ওই। বউ তো মনো অয়, মানে আপনারার ফুড়ি আর কি, মনো অয় না শান্তিতে সংসার করতো পারবো। হুনছো তো, বিয়া দিবার লাগি যে পাগল অইলায়, কইলাম দামান কুতা যাচাই বাছাই করি না, ফুড়ি দিলাই। বাবা রে বাবা, বাবা, সবতা আগে আগে মাতছে না। দেখবায় নে আগে যাই দুলাভাইর বাড়িত, দুলাভাইর সব বিষ বেদনা নামাইমু। আমারে আগে জাগা মতো নও, কুড়ো লও, হে লইবা। আমি কুড়ো লইতাম মানে, ও তোর মার কুড়ো উঠ, আর আমার অখন দৌড়া লাগে কেনে? এই, তোর বের বের ইখান বন্ধ কর। এক কাম করো, ফুয়ারে উরল করি পারলে লইয়া আও, আর না থাকো, আমার আর সময় নাই, আমি যাইয়ার গিয়া। যাউক্কা, আমার ইবা ফুড়িয়ে কিমান মাইর খাইয়া আর গজব অইছে। না, না, যাউক্কা, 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 যাউক্কা। আল্লাহ, যে দামান্দর গেছে। কুড়ো লও গো। ইয়া, আমার। যা, ভাই যা, আটলে আটলে ভাই যা, ভাই দূর ভাই। এরে কই, উবাও তে। যাও, যাও। লগে কই নও। আয়। ওঠে না। বেঙ্গুলোর তাকইটা মারি দিছি খালি। জ্বলো। যেবার জিত্রি পরে। জ্বলুক, জ্বলুক, জ্বলুক। জ্বলি জ্বলি যাইবো, যাও। ওঠে নাই মেয়ে বাবা। হ্যাঁ, যাও, যাও। বরাবর ফুড়ি বাইরে রে উড়ি। বরাবর বাচ্চা, যে সাথে মাতলো ভাত তুলি দে। কত বড় নষ্ট অইছে তাই। খবরদার কইয়া দিলাম, মা বাপ তুইলা গাইল দিও না কইয়া দিলাম, খুব খারাপ অইযিবো। 100 বার গাইল লাইমু, 100 বার গাইল লাইমু, বরাবর ফুড়ি। মুখ বন্ধ করো, কইয়া দিলাম। আমার মা বাপে কিতা দেখি বিয়া দিছইন? কোন কারণে বিয়া দিছইন বেটা? এর এখন ঘরো আইলে আমি ফিটিলিমু। খারাপ বেটা, ঘরো আইলে আমি ফিটিলিমু। শয়তান। শয়তান আমার কইবে না, খুব অসুবিধা অইবো। দূরা, দূরা, মুখ বন্ধ করো, দূরা। বরাবর যা তখন। তুমি বরাবর যা। তোমার কাছে আমার বাপ মা বিয়া দিছলা। গো মাই গো। লা হাওলা, লা, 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 লা। আব্বা বাড়ি যা, আব্বা বাড়ি যা। আমার আব্বা, কেন আব্বা তুমি আইছো নি? আমার আব্বারে কে মারছে? তুমি মারছো। আমি যা বুঝার বুঝিলিছি। আমার বাপ বাড়িত আইতে না আইতেউ তুমি আমার বাপর উপর হাত তুলিছো। কোন কারণে হাত তুলিছো? কোন কারণে হাত তুলিছো? ও কিতা, ও কিতা লাগাইছো? ও কিতা লাগাইছো? ও কিতা লাগাইছো? সেটা তুই ওরা হইতি বেটা লগে। তে কিতা করতাম? তুমি তাইন বাড়িত আইতে না আইতেউ তাইন আমার বাপর উপরে হাত তুলিলছইন। কিতা আমার গেছে আমারে বিয়া দিছো? আম্মা, জামাই নামে কলঙ্ক। আম্মা, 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 আপনারা তো দেখছইন, কে হাত তুলছে আর না তুলছে, ওগুলা সব তো ব্যাপারে তাই পিটে। আপনারা আইবার আগ কান আমার বাড়িয়া তাই পিটা করতে আমার কলারে ধরছে আপনারা সামনে। আপনারা ফুড়ি লইয়া যাও, আপনারা ফুড়ি লইয়া আমি থাকতাম। মুখ বন্ধ করো, বুঝছো? মুখ বন্ধ করো, না, মুখ বন্ধ করো কইয়া দিলাম। মুখ বন্ধ কর তুই। জামাইয়ে আমার এক জারো সম্মান দেয় না, জানো নি আম্মা? ও মাই, ও মাই, ফুড়িয়েও মারলায় না, দামান্দেও মারলায় না। আমার মনো অয় আসমান তনে পড়ি গেছে। কিতা আসমান থাকি পড়ি গেছে? তুমি কিতা বুঝো না নি? টেইলার তো নিজর চউখর সামনে দেখরায়। বাবা মাইজি, তুমি তাইন মুখ বন্ধ করো। দুলাভাইর দেখরাম বিষ আর বেদনা বাড়ি গেছে। আমি সব বিষ বেদনা ঝাড়রাম বা। এই, তুই কিতার বিষ ঝাড়তে? হে, তুই কিতার বিষ ঝাড়তে? আব্বা হুনো, তুমি তাইন আইছো। আর আম্মা তুমি হুনো, তুমি তাইন যেহেতু আইছো, আমি ই বাড়িত নানি এক সেকেন্ডও থাকতাম নায়। আমি আমার বাপর বাড়ি যাইমগি, মনো রাখিও। কই যাইতায় গি? কই যাইতায় গি তুমি? কই যাইতাম গি মানে? কই যাইতাম গি মানে? বাপর বাড়ি যাইতাম গি। কেনে, তুমি সংসার তে বাপর বাড়ি কিতার লাগি যাইতায়? কিওর সংসার রে? এই কিওর সংসার? কিওর হুন্ডানি, হুন্ডানি আম্মা, হুন্ডানি আব্বা, হুন্ডানি। আর তুই কিতা? তুই কিতা রে? এ, মুখ বন্ধ কর, মুখ বন্ধ কর। তোমার কাছে লাগের ইতা মাত কথা, আমি তোমার বউ, তুমি আমার জামাই অইয়া বই থাকছো, ইতা কি জাতর মুখবাজি বেটিন্তর এখানে ইতা কররায়? মুখ বন্ধ কর, নাইলে শাসিত ধরে দিমু। আম্মা, আম্মা, দেখরানি, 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 দেখরানি। ফুরি আলো দেখো। এরে, তুমি থামো। ও বেটি মাই, ও বা দামান, তুমাতান ঘরো যে অত বেজাল চলে, পাড়া প্রতিবেশী কেউ জানে না নি? আব্বা, গাঁও দেশর মানুষ আর প্রতিবেশী মানুষর কথা কইরা নি। আপনার মাতে একটা গল্প মনো অই গেছে, একটা গপ হুনিলাউক্কা, বুঝছইন নি? কিচ্ছা। এক বেটির হুরুতা অইতো, বেটি প্রেগনেন্ট, বেটি গর্ভবতী, বেটি ফুয়াতি। অন তাই তাইর মারে উঠিয়া কর, "মাই গো, আমার যখন নানি বিষে ধরবো, তখন নানি তুমি তাইন আইয়া আমারে ঘুম থাকি ডাকিয়া তুলিও।" মায় উত্তরে দিছইন উঠিয়া, "মাই গো মাই, হুন, যখন তোর বিষে ধরবো আনি, তখন আমারে তুই ডাকিয়া তুলা লাগতো না, তোরে আমি ডাকিয়া তুলা লাগতো না। তোর কান্দনে আর তোর বিষ বেদনার জ্বালা যন্ত্রণায় আনি গাঁও দেশর মানুষ অটোমেটিক উঠি যিবা।" তো আপনার ফুরির আর আমার ইতা অবস্থায় রে, গাঁওর মানুষ ঘুমাইতা পারইন না। সকালে রাত্রে, রাত্রে সকালে বিয়ানে কুনু টাইম বেটাইম নাই। আপনার ফুরি হাউকায় চিল্লায় মারে ধরে, আমার ও ঘরর ভাবিয়ে দেখইন, ও ঘরর চাচিয়ে দেখইন, ও ঘরর খালায় দেখইন, সবে দেখরা তাই আমার দেখতা। আপনারা তো দেখলা, দেখলা তো আপনার আমার অনাইয়া ধরিছে। খালুর লাই তো ইতা তো খালুর আগ। ইতা যদি দেখাই না নি, ইতা খালি আজরাইল দাগ, খালি তাইর নউকর। তার মানে কিতা কইতে চাইরে? সব দোষ আমার নায় নি? আমি দরবার করি, আমি কাইজ্জা করি, আমি তুমার উপরে অত্যাচার করি, আমি তুমারে গালাগালি করি, মারামারি করি, নায় নি? আর তুমি সাধু, নায় নি? এই, আন, দেখি, তুই গাঁওর মানুষ আন, আর আইনা প্রমাণ কর, আমি তোর উপরে অত্যাচার করি। অইছে গো মাই, বন্ধ করো। তুমার বিয়ার সময় দামান্দর লাগা বাড়ির চাচা একজন আছইন, মন্তাজ, অউ বিচারা আছিল। আমি তান বাড়িত যাইরাম, গিয়া তানরে লইয়া আইয়া একটা সমাধান করিয়া দিমুনে। ওই, ওই, তুমি তানরে গিয়া লইয়া আইয়া। আইছি যখন একটা সমাধান করিয়া যাইতাম অইবো। ওই। বাবা, তুমি আর মাইজি গেলা গি অখন সমাধান। আমি আইলাম, আমারেও তো নাই লইয়া। কই দুলাভাই বিষ বেদনা ঝাড়মু। তুমি তাইন অখন গেলায় গি মন্তাজ চাচার গেছে। অইছে, ইয়া তুমি তাইন থাকো, তুমি তাইন থাকো, আমি মন্তাজ বেটারে লইয়া আই। ওই, ওই, যাও। কিতা? কিতা আবার? হ্যাঁ? তুই আমার মুখা চাস কেনে? আমি কিতা তুমার মুখা লইয়া চাইরাম নি? হ্যাঁ, আমার মুখা চাস ওই দেখো, কেনে? আব্বা, দেখো, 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 দেখো। খবরদার কইয়া দিলাম, খবরদার, আজকের পর থাকি আমার চউখে দি চাইয়া মাতবে না, আর আমার মুখা চাইবে না। কেন? এ, দেখো তাই। খবরদার, আমার মুখা দি চাইবে না। ও বেটা দামান, তুমার হউর একলা গেছইন রে বা, যাও রে বা, লক্কানো যাও। যাইরাম কুমার, যাইরাম। দেখরা তো আপনারা। আচ্ছা। আপনারা তো দেখরা। ইখানো আপনারা বিচার করি লাউক্কা, ইখানো অন্যায় কে আর ন্যায় কে। আপনে কিতা আমার হউর অলা তুই তুকার করি অলা সামার অলা মাতাই জানি। আমরা দেখলাম হারা জীবন আপনার মা চাচিন্তে বাঘরে এখান ডরাইতে আমরা বাপ চাচারে, বাপ চাচায় গরুরে দিলাম বাড়ি, অলা বাড়ি এইটা। এর বাদে উফ কইছইন না। আর আপনার ফুড়িয়ে যে তরক করে, এর মাঝে আমারে কিলান গালাগালি করে, আপনারা তো নিজর চউখে দেখছইন। ও, আমার বালা জামাই গো, তুমি মুখ বন্ধ করো, বালা জামাই। একবার তো মুখ বন্ধ করো। আচ্ছা বাবা, যাও তুমি। তোমার হউরর লগে আবার যাও, আইখান পাইমুনে আমরা। আমরা আইছি, আমরা পাইমুনে। আইছি যখন তোমার বাড়ি, তোমার লক্কান তো আমারে নও। আরো বসি না। তোমার লইয়া গেলে তো আরো অবস্থা খারাপ। গেছে বারোলা নাইসলা, আইয়াও গাড়ার মাঝে পড়ি থাক। দেখছো নি, আমার বাইরে কিলান কথা কর, হ্যাঁ? কত বড় সাহস তার? ইলা ব্যবহার করছ না বেটি তুই? কিতা গো মাই, আমি তো কুন্তা বুঝলাম না, হি? হি আমার পক্ষ না দিয়া ফট করি গেছো কিতা দামান্দর পক্ষ? দামান্দর তুমি, তুই তুকার করি ব্যবহার করায় কিতার লাগি? সবতার একটা সিস্টেম আছে, নিয়ম শৃঙ্খলা আছে। এই যে কামটা করলো, হে কিতা এমন দাম দিল? যেমন বউ এমন হে। বউয়ে ধরাত গেছে, হে ধাক্কা মারি আইয়া আমারে ফালাইছে। আমার আর জানে কুন্তা জানে নেই। ওই যে, যাও না, কি যাও? কাপড় যা বদলাও। ও, না গিয়া, এই কমরো লেমটা বালি দিতে অইবো। দিবে? লেমটা বালি দিতে অইবো, না ইবা দিকে আস্তা গাঁও বিচার করতে পারে, অখন বাতি যারা বাতি দিবো, বিচার করতে পারে। তুমি বেটা উতলি যাইবা। কিতা করছে দেখছো? পেটে ভুক লাগলে উতলি যাইবা, ভাত খাইতে আমার আর জানে জানেন না। নাই তাই আমার নাই মুড়িব। যাও কি যাও, কমরো দেখো। ও বিয়াই। কিতা রে বউ? তোমারে আমার বাড়িত নিবার লাগি আইলাম। এই কিতার লাগি? আমি ইতাত নাই। দুনাবো সালাম, ওই দেখো আমার অবস্থা। ওই দেখো আমার অবস্থা, চেয়ার লইয়া না পড়ছি। তোমার দামান্দে আমারে, মাই গো। কোমর ধাক্কা মারছে। কোমরর গটি চুলি গেছে। সালাম আলাইকুম। ওরে বো। চাচা, চাচা। শুনিয়া যাও কা? ওরে মানে, শুনিয়া যাও না কেনে আপনে? দামান, তুমি আইলা এখানে রে বো। এই, দামানটা লই আইলে এখানে? দুলাভাই আইছইন। ও আইছি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আব্বা, আমি তো স্বইচ্ছা আইছি না, ইচ্ছাকৃতভাবে আইছি না। আমার হড়িয়ে উঠিয়া কইরা তুমার হউর একলা গেছইন বাদে তুমি যাওগি না কেনে, লক্কান্তাত গেলে একটু বল ভরসা অইবো। অউ না আইলাম। কেনে আইতায়? কিতা লাগি আইতায়? একটু আগে যেন ঘটনা ঘটে গেছে। ইয়ালা, চেয়ার এখানোর দাম দিমু রে বা। চেয়ারর দাম দিতায়, আমার বাপর কমরর দাম দিতায় পারবায় নি? আল্লায় বাঁচাইছইন, ইখান হাছা আব্বা, বুঝছো নি, যে বাটে মেডিকেল নেওয়া লাগবো, বাপর কিতা অইছে আমি নিজেও জানি না, তাইন কইতা পারতা না। আব্বা, আপনে তো সকালকুর ঘটনা জানইন না। আপনার ফুড়ি আমার মারতো করি, অউ অখান, অলার মারছে, বুঝছইন নি? আর আমি জান বাঁচাইতাম করি, চাচলা ন বনো, লে ধরছি বেটা, চেয়ার উয়ার লইয়া পড়ি গেছে। আল্লায় বাঁচাইছে, যদি হালু থাকতো। মানষর সামনে বউরে তো শরীলা তুলে কিলা? বুঝছইন নি? তুমি কিতা করছো? আন্দাজ কি? মিছা মাতিও না। আমার ফুয়ায় খারাপ কইছে না বিয়াই। অত সময় আইয়া আমার জানাজা পড়িলে, ন বাঁচাও আমারে বস। ইয়ালা, আল্লায় বাঁচাইছে, চাচা, আমরা দেখলাম। ওই যে। হালু থাকলে কিন্তু হামাই গেল নে। অখন হুনো বিয়াই। আমি ইতাত নাই তুমাতানোর, তুমাতানোর হো আরো দরকারে মজার বিচারিয়া নাই বিচার। না, চাচা, বা, না। তুমি পয়লা থাকি বিয়ার থাকি আসলা, বিয়ার মাঝ থাকি আসলা। না, বাবা, দুনাবো সালাম, আমি ইতাত পারতাম না, বিয়াই আমার আল্লাহ। আপনে যাওয়া লাগবো। আমরা অতজন মানুষ কষ্ট করি আইছি আপনার বাড়িত। আপনে যাওয়াও লাগবো। ওরে বা বিয়াই, আমরা লক্কা আইও। তুই মাতস না কেনে বে? মাইতে না বেটি। এ বাবা, অত করি তারা যখন বিবেচনা করি দিতে। তোর মায়ে মারি দিব আমারে। মাইজিরে আমি কইমু না। বাবা, যাও। আমার কাছে বিদেশি লেমটাবল আছে, লাগাই দিমু বিকালে আইয়া। আচ্ছা। লাগাই দিমু, আচ্ছা, বুঝলি? ঠিক আছে। আমি কসকার ফুসি নি। আমি যাইমু, আর দেরি মাতিস না। আমি আমার যাইমু, অইলে আমি যেখান কইমু, ওখানো ওখানো থাকবো। অইবো। আমি যে ডিসিশন দিমু, যে সঠিক সিদ্ধান্ত নিমু, সিদ্ধান্ত উল্টা পাল্টা করবা, তুমি যেন বাইর থাকি বাড়ি। না, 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 জাগাত থাকো। ওখানো। যে কোনো একটা ফায়সালা অইতো। মাঝে বুঝাই। বুঝছো নি? তুমি আমার ঘরো লাকড়ির চেয়ারো বইও। ওই বালা কথা মনো করছত। তবে শর্ত কিন্তু একটা, চেয়ার থাকি ফালাইয়া আমার কোমর ভাঙতে পারতায় নায়। চাচাজি, আইও রে বাবা, আমার খাইবা। আমার এটা বদলি দিব। না, না, এখান বদলা লাগতো না। আমার ঘরো মজবুত চেয়ার আছে, বইতে পারবা। দূর বেটা, চেয়ারর মাত। কোনো টেনশন নাই, ইনো আমি আছি। আমার জীবনর পয়লা ও চেয়ার ভাঙি। বাবা, আইয়া ভাত খাইবা। ইয়া মালিক, আমারে দরিয়া নয়। ও দামান, আও না। এই না। আইও, আইও। না, আল্লায় বাঁচাইছে। যদি হালু উলু থাকতো, তাইলে তো অবস্থা খারাপ করিবা লাগতো। যে বাটে বেটা চেয়ার লইয়া পড়ছে, আর বেটা ও বেটা, আইও। ও আইরা। আইও না, আর আমার বউ চলে আসলো। মাউজি, আপনারে একটা কথা কই আমি, বাড়িত কেউ নাই জাগাত, আপনার দামান্দর চরিত্র খুবই খারাপ। ই কিতা কও বেটা? ই কিতা কইতাম, যেখান সঠিক ওখান কইলাম। আমার কথা তো তুমি বিশ্বাস করো না। ও লও, গাঁওর মানুষর মুখ থাকি লও। যেউ তারে দেখে ডরায়। তুমি কিতা জানো কও না কেনে? না, না, আমি কইতাম চাইরাম আর কি, টেনাই মিয়া ঠিক কথাউ কর। আমরা আতে কুটায় প্রমাণ পাইছি উত্তরবাড়ির ভাবির লগে, মনো করো, দেখছি, অনেক জিনিস দেখছি। আমরা চাইলে বহুততা কইতাম পারি, কিন্তু চক্ষু লজ্জা বলে একটা কথা আছে। আম্মা, তুমি আমারে কার গেছে বিয়া দিছো? উবা বেটি, ও বেটা বাবা, ই বিয়াত আমি রাজি আছলাম না, আখতা দূর অই গেছে। অউরা তারা করি বিয়া দিয়াও তো বিপদি। উত্তরবাড়ির ভাবির লগে যে প্রেম, খালি ভাবির লগে নায়। আমি দেখছি হেদিনও ক্রিম লইয়া যার ও উত্তরর আটিত, বুঝছো নি? হনো লিয়া আরে গুড়ে দে, হন হকলতা দেখিয়া কিলা নাইয়া কইতাম, শরমে গরমে আর কইতাম পারছি না, বুঝছো নি? অখন কইরাম আর কি। আম্মা, আমার সাফ কথা, আইছো যখন, ই বাড়ি থাকি আমারে লইয়া যাইবা। এ বেটি, সবটার মাঝে মাথা গরম করিস না। দামান আউক্কা, তোর বাপ আউক্কা, বুঝি যেনে কথাটা। না, না, এনো ইয়ে করার কিচ্ছু নাই, অপেক্ষা করার কিচ্ছু নাই। এমন এক মাইনষর লগে আপনে ফুড়ি বিয়া দিছইন, আমরার গেছে রেকর্ড আছে, মোবাইলে আছে, আপনারা মহিলা মানুষ না অইলে দেখাইতে পারলাম নে, বহুততাউ। এখন আমার কথা অইলো, ইলা মাইনষর লগে ঠিক অইছে না আপনার ফুড়িরে বিয়া দেওয়া। আরো আছে। ও যে সিরাজর ফুড়ি বেদেনা, বেদেনা, বেদেনা। বেদেনার লগে আরো না, না, বহুত কাম নাই, এখানে আচ্ছা, বাবা, তুমরা অখন বাধ্য অই গেছি, তুমরা যাও, আমরা বুঝি। আচ্ছা, ঠিক আছে, আচ্ছা। বিষয়টা দেখউক্কা আর কি। তবে মনে হয় না ই সংসার করতে পারবা, মনে হয় না। আচ্ছা রে বাবা, আমরা করতাম না, হ্যাঁ? করতাম না। না, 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 করো বালা, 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 সংসার। আর তুমি দেন যাও না, আমরা বুঝমু ই কথা। আচ্ছা, আসসালামু আলাইকুম, বালা থাকো। এ মানুষ খুবই খারাপ। না, না, আসলে ইলা একটা কপালো পড়বো। বালা ঠিক জানি, আম্মা, কুনু সিদ্ধান্ত লওয়া লাগতো নায়। আমি বেটার ঘরো থাকতাম না, শেষ কথা। আচ্ছা, তুমি তো আইছো, তোমার লগে আমি যাইমু, শেষ কথা। আচ্ছা, যাইবা, ঘরো আটো। চাচাজি, কইবা, আমি কিন্তু নির্দোষ। আমার কুনু দোষ নাই। না, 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 আপনে যাইতে অইবো। তুই নম্বর ওয়ান নষ্ট। এই, এই! বাইরে আতর আলী। কিতা বা? কিতা? কই থাকি আইরায়? বাজারো গেছলাম, লতা আনতাম না নি রে। আস্তা বাজার তুকাইয়া লতা পাইছি না। ও কই তিয়ার দে গেছে সবাই সাইড গেছে তা তুলি লিমু। আছে, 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 আছে। গাউর ওমাতাত আমি দেখছি। আয়, আয়। কচু নি আছে। আয়, আয়। মনে পাইমু লতা। ওই, ওই লতাও তো অখন মিলে না, বুঝছো নি? হেদিন আস্তা বাজার আমি আটিতে আটিতে, বুঝছো নি? ও মসজিদর গল্লি উল্লিতে সারা জাগাত চক্কর দিছি। লতা পাইছি না, মন ফরাইলে তো আগে ওতার থাকি লতা নিয়া তুলিয়া বেচতো। বেটাও তো নাই, বুঝছো নি? লতা পাইছি না। এরে হো সামনে পাইবা। বাবা, বাজারর রাস্তা তো ওবায়দি, ইবায়দি তো বাজারর রাস্তা না, ইবায়দি তো আমার বাড়ির রাস্তা। এ নষ্টর জাত অকল, তুমরা তো লাগের আমার বাড়িত কিতা ফিটিং দিয়াইছো। হাছা করি কওছাইন, টেনাইচ্ছা, মিছা মাতছে না। বন্ধ করো কইয়া দিলাম, ও বন্ধ করো। আকটু আমারে মাততে দেও। উবা বাতিজা, বাতিজা, আতো বালি, টেনাই, হাছা করি স্বীকার করিলাও, কই গেছলায়? হাছা মাতো। ওই, ওই, কই গেছলায় হাছা করি কও না কেনে? ইনো সমস্যা কিতা? না, না, মিছা কওয়ার কিতা আছে? আমরা বাজারো গেছলাম, দুই লতা কিনাত আর কি। লতা পাইছি না, হারা বাজার তুকাইছি। আর ওবায় কই গাঁওর ও মাথাত পাইমু আর কি লতা, নায় নি? ওই তো পাইলে মনে করো লইয়া গেলাম আর কি লতা। আর না পাইলে অন্য তরকারি টরকারি আবার যাওয়া লাগবো বাজার। আবার বাজারো যাওয়া। বাজারো ওবায় ঘুরে গেছি আর কি। ওবায় পথ নাইন রে। গলি পথে দিছে। ওই তো, না, না, ও সিফা গলি ওবায় দিয়ে, কই তাড়াতাড়ি আইমু আর কি, ওর লাগি গেছিলাম। এই, খালি কথার আগ কাটিস না। তোর এক দুই কথার আগ কাটোস। যাগি। না, চল, চল আবার। কিতা? কুন্তা না রে, না, কিচ্ছু নাই। না, কিচ্ছু নাই। তোর তো আমার দোষ আছে। না, না। না, আইও। এরে, কুনু জাগাত কুনু পেট পারবায় নি। কোমরর হাড্ডি তো অইছে ভাই। সালাম আলাইকুম। আচ্ছা, ইটা পরে পাইমু না রে বা। আমরা দেখামে আইছি, আইও, ওখানে শেষ করি। ও মাই গো। দেখো তো পারে, পারে নি। ও মাই আল্লাহ, আল্লাহ। আরে মনাই রে, টাটা ফালাইছো, আমার কলঙ্ক দাগ লাগাইছো তুই। আস্তা বস্তা নাই। আসর বউয়ে। আস্তা বস্তা। ওই, লইয়া আইস মন্তাজ চাচারে। ও চেয়ার, চেয়ার, chair এখান দেও রে গো। ই বাড়ি বিচার করতে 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 আমার জুতা কই? আমার জুতার অবস্থা নাই। তুমরা মানুষ নি না পশু? ও বাবু। ওখান জুত করি তো। আর বওয়ার জুগা কেউ যোগ্য আছইন নি? আমি আছি। এই, উঠ। তে তুমি বও না কেনে? আম্মা বই দেখো। না, বউক্কা, বউক্কা। না, না, বউক্কা, আম্মা বউক্কা, বাদে বেয়াদবি কইবা। বউক্কা। আইক্কা বাদে। আল্লাহু আকবার, আল্লাহু আকবার। আরো তো দিন। আপনারা যদি অনুমতি দেন, তাইলে ওখানো বইতাম আগে, খালি সিট, বাদে জঙ্গার পড়ি যিবো। আপনারা যদি কইন তে বইতাম। অইছে রে বাবা, তুমিও বেশি মাতো। খালি যখন আছে বই যাও। দিন রাইত 24 ঘন্টার মাঝে হারে 24 ঘন্টা ঘুমাইতাম পারি না, তুমরার ফোনর জ্বালায়, তুমরার চিল্লাচিল্লির যন্ত্রণায়। আইজও সমাধান করিয়া দিয়া যাইতাম পারমু কি না, না, তাও সন্দেহ আছে। আইজ কিতা সমস্যা দেখি ফরমাও চাইন, আর মাথায় ধরে না। ইবার কইছি রে, বিচার থাকি অবসর লইলিমু। গাঁও থাকি দেখবা এনে কইবা মন্তাজ আলী বিচার আগে করতো, অখন আর করইন না, অবসর লইলিছে। বাবা মন্তাজ আলী, আমার উদ বলুয়ান শুনে কি বাবা? তুমি যখন বার বার বিচার করিয়া নানি, সমাধান করতে পারায় না, তে আমি তুমার ফুয়া উদ বলুয়ান আফজল আলীরে একটা বার সুযোগ দিয়া দেখো। দেখবায় আমি সুন্দর করি সমাধান দিমু, আর জীবনেও তারার ঘরো বেজাল উজাল লাগতো নায়। বাবা, আমি আইলাম অনো বিষ বেদনা জিলকানি সবতা সামাইবার লাগি। তুমি তো বড় বাদ মানুষ বা, তুমি বালা মানুষ নায়। হ্যাঁ? এরে বাছা, তুমরার বিচার বন্ধ করো, তুমরার মাত বন্ধ করো, বুঝছো নি? তুমরা দাঁড়াইছা পরে খালি ফুচু, ফুচু, ফুচু মারাইরায়। ইখানো মই মুরব্বি আছইন, আমার মন্তাজ চাচা বিশাল বিচারি, বুঝছস নি? চাচা, কইরাম যেহেতু আপনারা আইছইন, ইয়াল্লা, ওই তো কুচুমা আপনারা অনুমতি দিছইন বইতাম, কিন্তু বইছিও না, বুঝছইন নি? আচ্ছা, অখন কথা অইলো গিয়া, যেহেতু আমার চাচাজি আইছইন, মন্তাজ চাচা, ইতা আমরা বড় বিচারি। চাচা, আপনে আইজকে একটা সিদ্ধান্ত দেউক্কা, একটা ফয়সালা করউক্কা, আর ইতা কত আইতা রাইত, রাইত এশা নিশা আপনারে ফোন মারি কওয়া লাগে, দৌড় দৌড়বার লাগে। আপনে একটা সুন্দর সমাধান করিলাউক্কা, এটা শেষ অইছে। বিচার পরে অইবো। আগে তুমি আমার মাতর উত্তর দেও। কিতা উত্তর দিতাম? উত্তর বাড়ির ভাবির লগে তুমার কিতা? ইয়াল্লা, আল্লাহ, গজব পড়ি যিবো। চাচাজি, ইয়াল্লা, ওখান যা বুঝউক্কা স্যার আপনে। ওখান ও বেটা, উবা রাখতে, আমারে বুঝাইতে দে। ই উলি লস্কনে। বিচারিরে যদি ধাক্কা মারি ফালাই দে, আর বিচারির কমর যায়গি তো বিচার করতে কুন বাপে অলি? ওরে বা চাচা, বুঝছো নি? ওখান আপনে জিকা করউক্কা চাইন তাইরে। যে কে বা কারা তাইরে উঠিয়া কইছে উত্তর বাড়ির ভাবির লগে আমার সম্পর্ক। বেটিরে মনে অয় 6 মাসর মাঝে আমি দেখছি না। আর ই বেটি আমার বয়সে 4-5 বছর বড় অইবো, বুঝছো নি? উত্তর বাড়ির ভাবি তো আমার এক লগে অইলো গি উফুর ঘরো বই। ইতে এক লগে আমরা গুল্লা খেলাইছি, ফুটবল খেলাইছি, ও বাড়ি ফুসকুনিত নামছি, এসি করে খেলাইছি। বড় বনির এখান দেখছি, বুঝছো নি? স্কুলো যখন পড়তাম, আমরা দুগ্গে মাইর লাগাইতাম, তাইলে ও উত্তর বাড়ির ভাবিয়ে গিয়া সমাধান করি দিতা। আর ও ভাবির লগে ওতা, নাউজুবিল্লাহ, নাউজুবিল্লাহ, ওখান আপনে জিকাউক্কা। আপনে জিকাউক্কা, চাচা। হ্যাঁ, ও তো ঘুরি ফিরি বটর তল। অততা যখন করতে পারছো, তে তো তুমি সম্পর্ক করছো, ইগু 100% সত্যি। আমারে ছাড়ো, দেখবায় নি কিলা বিচার শেষ করিলিমু, ছাড়ো আমারে। আমারে ছাড়ো। না, ছাড়ো। আমারে ছাড়ো। ওই ছাড়ো, আমারে ছাড়ো। আমি আমারে ছাড়ো। না, না, ভাই। আমি এবারে বিষ লামাই দিমু, ছাড়ো আমারে। ছাড়ো। এই, তুমরা বিচারি নি? তে আমি যাই। আমার আইতো কিতা লাগে? উবা, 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 উবা। আমি কইলাম। আমারে তো মাতিস না, তে আমি কিতার লাগি? আপনে বিচারি। আমি আইছি কিতার লাগি? আপনে বিচার করার লাগি। ই কথাখান কে কইছে গো ভাই? কে কইতো আবার? গাঁওর মানষে কইছে। ও গাঁওর মানুষটা কেগু? ও বেটা, ও গাঁওর মানুষটা কেগু? আমি কইলাম, তুমরা গাঁওর জানে, ও জানে, আতর আলী আছে না নি? এই। আতর নাই, ও আতর আলী আছে না নি? খরাফর ফুয়াই তোরে আইজকু, আইজকু খরাফর, খরাফর ফুয়াই, হরি যাও, হরি যাও, আগে আল্লাহ বাদে। খরাফর বাচ্চাইন্তে কিতা করতে আপনারা হরি যাইন। হরি যাও, কইছি কি বাচ্চা যার, হরি যাও। আল্লাহ মান, আল্লাহ মান, ইতা করলে তো বিচারই মানলো না। ও মুরব্বি, তুমি আগুয়া। তুমি আগুয়া, আমারে মারি মারি লাইট বাল্ব ফাটাই। হরি যাও, হরি যাও কইছি, হরি যাও, হরি যাও, হরি যাও কইছি, হরি যাও। মুরব্বি দেখলায় নি, মারি লাও গিয়া। খেয়াল করছো না, খেয়াল করছো না, নব্বই। ও, শুনো, ও, নব্বই। শুনো, কিতা করছি? ইয়া মালিক, ইয়া মালিক, কি তো দেখলাম যে এরা লাঙ্গে বেড়া লাং। দেখছো নি? না, না, আমার কথা হুনো। আমি তুমার তানর বিচারো আইয়া আমার আর ইজ্জত শেষ। গাঁওর হকল মাথা কয়বরো যাইতে যাইতে এক বিচারি এক মাথা রইছে। খরাফর বাচ্চাইন, হারা গাঁওর মানষে উঠিয়া কইবা, ই এক বাড়ির দুই দারোগা। ও খরাফর বাচ্চাইন, দুই দারোগা অইলাম কিলান বে, তুমরার লাগি। তুমরার লাগি রে খরাফর বাচ্চাইন। আতর আলী আর টেনা এবার আত থাকি আর বাঁচতা নায়। এই, ওটা উঠে যাই ওটা। কিতা? তো ওটা উঠো। কিতা হইছে? আগে আল্লাহ, কিতা হইছে? কিতা হইছে? এই, আমার বউর গেছে কিতা কইছো তোমরা? কিতা? আমার বউর গেছে কিতা কইছো? তুমি কুনতা কইছো নি? না, আমি তো কুনতা। এ রে, আচ্ছা, আচ্ছা, শিকারাইও নাইলে আগে আল্লাহ, ঠাস করি মগজো বাড়ি মারমু। মগজ ছাড়ি ফেলাই দিমু, বাড়ি বাড়ি কইলাম। না, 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 কইলাম। ঘটনা কিতা আগে? ঘটনা কিতা আমি কইলাম, আমার বউর গেছে কিতা কইছো? অখনো তো চিনছো না মরাই। কি জাতর তিরগা মানুষ, টাইম লইয়া সটাইমু ফুয়াই। জি না। টাইম লইয়া সটাইমু বেগ গিয়ার লাগাইয়া বুঝছো নি? তোমরা কোনো বাপ নাই আমার হাত থেকে বাঁচাইতো। আমি তো খরাফর বাচ্চাইন মুখ বান্ধি এই, এই, ও ভাই, এই। আমি তো কোন শিকারাইও, শিকারাইও। এ বিজাঙ্গার বাচ্চা নে, এলিয়নর চাও, হি? তোমরা কিতা কইছো ভুলি গেছো নি? উত্তরর বাড়ির লয়লা ভাবির লগে মার কিতা রে? তোমরা যে আমার বউর গেছে গিয়া কইলা, খরাফর বাচ্চার মনো অলার কর কিতা যে করতাম রে। ও, ও আর কইছো নি? ও লয়লা ভাবির কথা কইরাম আর কি, ও লয়লা ভাবির বাজার খরচর মানুষ নাই, ও রাস্তাত পাইছইন মনাই ভাইরে আর কি। ও বাজার খরচ খান আনিয়া দেওয়ার কথা কইছইন, ইখান তো উপকার করছইন, ইখান কইছি, ইখান খারাপ কইছি, খারাপ কইছি নি? না, না, না। এ ছাড়া আর কিছু কইছি আমরা? না, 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 আমরা কইছি? না, আমরা কুনতা কইছি? না, কইলা কইছি। আল্লাহ মাবুদ কইছি না। না, কও কইছি। ও আচ্ছা, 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 তে অখান কইছো না নি? তাইলে তো লাঠি বাদে আনি মাফলার চালান দেওয়া লাগবো, হি? খরাফর বাচ্চাইন উল্টা পাল্টা মাত মাতিয়া মনাই মিয়ার মগজ করছো গরম, বাড়িয়া করমু তোমরা নরম, ফাইরিবা পাবলিকর গেছে শরম, বুঝছো? আগে আল্লাহ বাদে। মানে কিতা? মানে কিতা আমি কইরাম, একটু সময় লাগবো, একটু সময় লাগবো। কিতা, কিতা? এ, জাগা দাও, জাগা দাও, জাগা দাও, উঠো, আল্লাহ। উঠো, উঠো। কোন বিপদে পড়লাম? ও দেখছো। সোটা লাগো, সোটা লাগো, সোটা লাগো। ইয়া, বাবু, ইটা যতর ফিরে মুরব্বি জানি মুরব্বি নি। যেতুকু আনি মারবো, না, মগজ বাড়ি আনি। না, না। ওই যে আমি আগে কিতা? আচ্ছা, আমরা ওভার আগে কিতা? লুয়া। লুয়া। এমনে ওরা কিছু মানে সব খুলিয়া নিব। কোনো সাউন্ড নাই। কোনো সাউন্ড নাই। না। লাগলো স্ক্রিন লগে। চেনাই রে, আচ্ছা, বাবা। এই, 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 আচ্ছা। আল্লায় জানইন কুন বেড়া লাগের। হুনউক্কা, গত এক বছর ধরি এই পর্যন্ত রানিং বিচার চলের। আমি মন্তাজ আলীয়ে বিচার সমাধান করতাম পারছিও না, বুঝলাম না পারমু করি। কারণ এই দুইও দারোগারে আমি সামলাইতাম পারতাম না। আমার কথা হুনে না। আল্লাহ হাফেজ। এরে বিয়াই, ইখান কইলে অইবো কিলা? আইছো যে জাগাত, অখান সমাধান করি যাউক্কা। তবে হ্যাঁ, যুদি মনো করইন আমি এই বিচার সমাধান করি দিতাম করা ভাবে, আমি দুইও পক্ষরে, দুইও পক্ষরে জরিমানা করমু 50,000, 50,000 করি। 50-50 টেবুলো থইয়া মন্তাজ আলীয়ে বিচার করবা, তবে এই বাড়িত বিচার অইতো নায়। প্রয়োজন যুদি মনো করো, এই দুইও দারোগারে লইয়া আমার বাড়িত যাইও। আয়। আমার বাবা উজবুল ভাই মন্তাজ আলী এক জবানর মানুষ। আয়। বাবা, চলো। আয়। Let's go. আল্লাহু আকবার, আল্লাহ। ওই জাত মানুষ আমি দেখছি না, দুই দারোগা। ও বাছা, আমরারে খবর দিবার আগে দামান্দগু ঠেঙ্গান ভাঙ্গা থইছে অর্থ নাই। ভাঙবার দিলায় নি, ভাঙলাম নে তো। তুমি তাইন আইয়া আমারে ঠেকাইছো, বুঝছো নি? আজকে তার এমন দেওয়া দিলাম নে, সারা জীবন নানি মনো থাকলো নে, বুঝছো নি? হে তো বালা নায়, হের সংসার আমি করতাম নায় তো। সংসার বাদে করবে। ও লুকা আসামি, এরার আগে বিচার করউক্কা, জিকাউক্কা। কে বা কারা আগে দরবার লাগায়? কোন কারণে কে কোন দরবার লাগে, কে কোন দরবার চাললে আপনার ফুড়িয়ে নাচে? আছে। ওখান আগে দেখউক্কা, ওখান আগে বুঝাউক্কা। কে দরবার লাগাইতো? এই ফুয়া, কে দরবার লাগাইতো? এই, আমার কথা বুঝা। আব্বা, তুমি মুখ বন্ধ করো। যা আপনি মুরব্বি, আমার হউর, আমার মা বাপ নাই। বুঝছো নি? আপনি উড়ন জানু মার। আমার গলা ভাঙ্গাই গেছে। ওই যে রে বা, দামান বন্ধ করো। এ বেটি, ওবা, কিতা বিষয় কও চাই? এই, কিতা বিষয় কও? ওই, ওই, কিতা বিষয় খান কও? হায় রে হায়, কিতা বিষয় খান কইতে তো? আল্লাহ মাবুদ, কিতা বিষয় অখান ক তারারে। আমারে জিকাইছুন না, তোরে জিকাইছুন? আল্লাহ মাবুদ, আমারে জিকাইছুন না, তোরে জিকাইছুন, তুই ক। বাড়ি মারি point low. Come to the point. বালা বালা স্বীকার করতা না, তল থাকি বাড়িয়া উপরে দি তুলতাম, অখানতা কইলাম, হে? আগে আল্লাহ বাদে আমারে কেউ আটকাইতে পারতো না, জান জ্বলিয়া আংরা। আমি যেতা জীবনে করছি না, তা তুমরা কইরায়, হে? বালা বালা স্বীকার আইও, আমার হউরর সামনে কইলা, আমার সংসারো কিন্তু অশান্তি চলে। বাইরিয়া উপরে তুলতায় কিতা, হি? ভাবিন্তর লগে গিয়া সম্পর্ক করার কইলে শরম লাগে নায় নি? এ বেটি, তোর বাপ মাই আমরা আছি দুজন, আমরা বুঝমু নি কেন? অয়, অয়। এই, টেনাই, ক চাই হাছা কথা। আতর আলী, কিতা বিষয় ক চাই? বালায় বালায় কইলাও, আমার গেছে, বাবার গেছে, মাইজির গেছে, আর না সারা শরীলর সব বিষ বেদনা ঝাড়িলিমু। না রে বা, বিষ বেদনা ঝাড়া লাগতো নায়। ও আমি যেখান দেখছি আর কি আমরা, অখান কইছি, উত্তর বাড়ির ভাবির লগে সম্পর্ক। সম্পর্ক, অখান, অখান কইছি। এছাড়া আর বেশি কিচ্ছু কইছি না, দুয়াই কথা। অখান নি? ওই। বালা বালা স্বীকার আইও তুমরা। আগে আল্লাহ বাদে গেছে দিমু। দিলা, গেছে দিমু। দিলা, খবরদার। অখান, ওগুতা দে। কিতা লাগে? ই, লাই দেখাইলাম। স্বীকার আইলো। ঠিকই, ও জায়গা। স্বীকার। দামান, ইনো মারিও না তারারে। মন্তাজ বেটায় কইয়া গেছইন, তান বাড়িত বিচার অইবো। অনো লইও তারে। না, না, ইনো কেনে, অনো শেষ করিলে। ওগুলো ধরো, ওগুলো ধরো। না, কইরা অনো শেষ করিলে ভালা অইলো না আর কি। ইনো আরো যাইতাম না আমি। আচ্ছা। মগজ দেখিলিমু, মগজ দেখিলিমু বাড়ি বাড়ি। বহুততা করছো, বহুততা করছো, কিচ্ছু করছি না। অখন যদি আমি যাই না, তুমরা আবার কুনু কিচ্ছু করতে পারবায়? কিতা করতাম? না যাই কি? আর নাইলে অন্যায় অইযিবো। আটো আগুয়াও। এরে ভাই, তুমি হারা গাঁওর বিচার করো। লাগা বাড়ি তুমার জনে বাতিজা, বাতিজার বউ। আস্তাটা দিন খাওয়া খেস খেস। যেমন বাড়িত পেঁচা হামাই গেছে, বুঝছো নি? তারার দরবারটা তুমি সমাধান করতে পারো না নি, কও চাই। দিন রাইত 24 ঘন্টার উপরে 24.5 ঘন্টা মন্তাজ আলী গিয়া কুনু লাখানউ ই বিচার সমাধান করা যায় না। দুই জল্লাদনি, দুই দারোগানি আল্লায় দিছলা, বাপ রে বাপ, লেম থাকি সলতা বেশি নু। লেম থাকি সলতা বেশি, যুদি আমার কথাখান তারা মানতো, তো সদুক এগুতাই হুনইন না, খালি cow mau, cow mau, cow mau, ইয়া মালিক, কই থাকি দুই চিজ মিলাইছে, দুই দারোগা, আল্লাহু আকবার, আল্লাহ, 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 আল্লাহ। মাইজি গো, আমি কিতা কইলাম জানো নি? আমি না নি ইতার বিচার নি একদিনে শেষ করিলাম নি। অইলে কিতা? না। আমার বেলা মন্তাজ আলী উজ ফলুয়ান। না, তান বিচার শেষ করতে অইতো নি, ও অনুমতি আমারে দেইন না, না দেখলাই না। এক অনো, অনো, মারি দিও, আর কিতা অইলি? অনো, অনো, আর কইছি নু আমার আগে দি যাইতে না। পুরান চাউল ভাতে বলে, মুরব্বিন্তর মাঝখানো যেগিয়ে মাতে ইগুকে বিয়াদব বলে। তুই নম্বর ওয়ান বিয়াদব। তুমি আরো বড় বিয়াদব, একটা বিচার কয়দিন লাগে শেষ করতে? অনো। ওই দিকে যাই। অনো, অনো। তর্ক করলে কেনে? তর্ক করলে কেনে? চাচা, তারে মারা লাগতো না। ও আসল আসামি লইয়া আইছে। ওই ভাই, ভাই, ওই দেখো। এই দুইটা নষ্ট হয়। ভাই, ভাই, দুষ্ট এরা, এরারে না বাইন্ধে, এরারে লইয়া আইলে মানে আসল আসামি তারা। এরা, এরা, এরা অইলো কন্ডল গটি, চাচা। সঙ্গে সঙ্গ, গলায় ডং ডং। ডং। এই করিস না আর বক। এবলা মুখ বন্ধ, আমি যে কথা মাততাম মাতলাম, আমার মাথা এখনো আনচান আনচান খেলের। কারণ দুই দারোগা তো তুমরা জামাই বউ দুইগু। তে ইতা আসামি অইলা কিলা? চাচাজি, ঠিক আছে, আপনে বিচার করতা, আপনে অইলা বিচারি। ওই যে আমার বউ, আল্লাহ, আল্লাহ, তুই বলো, আইতে আসতেছি, টাটা বানাইছি। আব্বা, সরি, আমি খেয়াল করছি না গিয়া, আপনে আইয়া উবা অইছইন, বেখিয়ালে চাইছি, বুঝছইন নি? ওই যে আমার বউ দেখরা, তান উপরে আমার আত্মবিশ্বাস আছে, তানও আত্মবিশ্বাস কিছুটা আমার উপরে আছে, কিন্তু তান 95 ভাগ না নি, 90% মাথা সবসময় হট থাকে, কি হট তার আপনে বুঝতা না, ইংলিশ শব্দ, গরম থাকে। তো আমারে তাইন ঠান্ডে আমি, বুঝছইন নি, আপনার ঝগড়া বিতি হয়, এই ঝগড়াটা ফেসটা লাগাই দে, এই টেনাই মিয়া, আর এই আতর আলীয়ে। এরার বিচার আগে আপনে করউক্কা, এর বাদে আমরার বিচার করবা। একটা সংসার নষ্ট করে তৃতীয় পক্ষে আব্বা, চাচাজি, আপনে অখান দেখিয়া দেউক্কা, যেহেতু আমার আব্বাও আছইন, আমার হউর যে আছইন, অখান কিলা সুন্দর সমাধান অয়, অখান তো আপনে দেখিয়া দেউক্কা। নাইলে আগে আল্লাহ বাদে আমি গাঁওত দুই তিনটা মার্ডার করি ফেলাই দিমু। অখান তো আমিও চিন্তা করি, আমার ফুড়ি আমার ঘর তনে ছোট তনে বড় অইলো, ইলা কার্যকলাপ করতে দেখছি না তো। ইনো আইয়া যে অত অশান্তি করে, এখন তো আমি বুঝতাম পারছি, এই শয়তান আর এই শয়তানে বেড়া লাগাইছে। আচ্ছা রে বাবা, কি লাভটা অয় মানষর সংসারো মাইটা লাগাইয়া? এবলা আমি মাতছি, আমি যে মাত মাতমু, সাইবস্তর মাত মাতমু, আপনারা সবে জানইন, সব মাথা আমার এলাকার গুরুস্থানো যাইতে যাইতে এক মাথা বিচারি রইছইন মন্তাজ আলী। ইখান মানইন নি? জি। বাবা, বড়া মজলিসো আমি কুনতা মাতিতাম নি? তুমি বন্ধ করো। মাতিতাম না। আমি গুরুস্থানো যেদিন যাইমু গি, এর বাদর দিন থাকি তুমার কার্যক্রম শুরু। এর আগে তুমি মাতবায় না, মানষে বিয়াদব বলবো। বন্ধ করো। আচ্ছা, মাতিতাম না। আমরা জানি সুদ যেগিয়ে খায়, হে কোটি কোটি টেকা ইনকাম করে, লাভ করে। অইলে তার কেমনে আল্লায় নেইন, কেউ জানে না, কারণ সুদো আরাম নাই। পরার ঘরো মাইর লাগাইয়া যেগিয়ে বালা থাকে, বুঝা যায় হে খুব শান্তিতে আছে। অথচ পিছনেদি তাকাইয়া দেখো, তার ঘরো শান্তি নাই, তার অন্তরো শান্তি নাই। এই বুলকে খারাপ টোটোর ভাই, কুন কারণে তারার বালা ঘরো মাইর লাগাইয়া দিয়া, সংসারো আগুন ধরাইয়া দিয়া, জামাই বউয়ে ফিকশন লাগাইয়া দিয়া তুমরা আরাম পাও কানো? আমার অখান তাই বালাইল্লাই কই দেও, নাইলে জুতার মালা গলাত দেওয়াইয়া আস্তা গাঁও চক্কর লওয়াই লওয়াইমু, কারণ আমি মন্তাজ আলী। বিচার করলে বাউগে যাউগে করইন, ইখান আস্তা সিলেটর মাইনষে জানইন। এর বাদে ই লাঠি তো দেখরায়, ইগু আতো থাকলে এক গাঁওর পাওয়ার থাকে, গাঁওর হকল মাথা গুরুস্থানো যাইতে যাইতে এক মাথা রইছইন মন্তাজ আলী। কেনে তুমরার কিতা আরাম মিলে? পরার ঘরো মাইর লাগাইয়া দিয়া, ভাইয়ে ভাইয়ে মাইর লাগাইয়া দিয়া, বউয়ে জামাইয়ে মাইর লাগাইয়া দিয়া, তুমরা কুন আরামটা পাও? যেন স্বয়ং কইয়া যাও, নাইলে কেউ ছাড় নাই, থানাত ফোন দিমু আর জুতা গলাত দিয়া আস্তা গাঁও আটাই দিমু। ও মিয়া, মাতো না কেনে, উত্তর দেও না কেনে মিয়া, খালি মুরব্বি ঠেকাইছো। নাইলে ওবায়দি কিল মারলাম না, ওবায়দি বার অইলো নে, চিনো নি? কত বড় রোগা, হি? জি না। চিনো নি? জি। মন ভরারি লঙ্গি খুলিয়া নিছো আমি, কুনু হালা নিতে পারছইন না। কইলা বালা বালা। জি, কইরা। আমি, আমারে যা করাইছে, ও আতর আলীয়ে করাইছে। আমারে টেকা দিত 500, 1000। দিয়া কেনে করাইতো? জি, আমি কইরা। জি, কও। আতর আলীয়ে আমারে 500, 1000 দিত। তারার ফ্যামিলির মাঝে মাইর লাগাইয়া দিতাম। অউ সুমনারে বিয়া করতো পারছি না আতর আলীয়ে। আতর আলীর গেছে বিয়া দিছইন না করি। অউ আমারে দিকে রিঙ্গি লাগাইয়া। আর আমি তো পেটর টানে, বুঝছইন নি, আমারে যেখান কইছে আমি অখানউ করছি। আমারে আল্লার ওয়াস্তে মাফ করউক্কা। হাসানি, আমার তো জানে অখন সারা বিষ বের। না, না, আমার জানা লাগতো না, আতর আলী। ওরা পরে বাচ্চা। তুমি যদি খালি রে মানে বুড়ো ইয়ে ঠেকাইছো, বুঝছো? আল্লার ওয়াস্তে মাফ করো। কিতা মাফ? তুমারে বেটা কইছে গু খাইলে তুমি খাইতায় নি? জি না। তে? আমি 500, 1000 লাগি। পেটর টানে। গু খাইলায় না কেনে মিয়া? 500, 1000 টেকার লাগি আর বেটা সংসার খাইয়া লাইছে। খবিছর, খবিছর, কম জাতর, কম জাতর কর। খরাফর বাচ্চাই। তুমরা কিতা ফুয়া ফুড়ি এঙ্গা দিছো না নি? খরাফর বাচ্চাই। কিতা রে আতর আলী? ঘটনা কিতা? জি চাচা, বেয়াদবি মাফ করবা। ঘটনা টেনাইয়ে যেখান কইছে, হাছা, 100% সত্যি, একবারে একুরেট। মুরব্বি, আসলে বিচার করউক্কা। আসলে চাচা, আমি আমার ভুল বুঝতাম পারছি, ইটা করা ঠিক অইছে না। আসলে আমি পাইছি না তো তাইরে, এর লাগি মনে মনে একটা চিন্তা করছিলাম, তাইরেও আমি সুখে থাকতে দিতাম না। অউ তারার সংসারো মাইর লাগাইছে। আগে আল্লাহ। অন্য কারো বেজার উপরে সাজা নাই, ইখান হাছা। বিষয় অইছে কি, আওতাও এলাকার, তারা তারার ভুল বুঝতো পারছে। জি। তারা যে শয়তানি করছে, খালি ইনো বেজার করলে অইতো না, তারা মাফ আল্লার গেছেও চাইতে অইবো। আল্লায় যুদি মাফ দেইন, তে তারার ভবিষ্যৎ আরো সুন্দর অইতো। আর আমি তো মনো করছিলাম তুমরা আসলে দুই দারোগা, অখন দেখলাম তুমরার মাঝে মাইরটা লাগাইয়া দিছে এই দুইও শয়তান। জীবনে আর ইতা হুনমুনি? জীবনেও না, জীবনেও না। জীবনে হুনমুনি? জি না। দাড়ি বাকাইলিছো। কাইল বাদ পরদিন মরি যিতায়। আল্লাহ আল্লাহ ডাকতায়, মসজিদ মুখা অইতায়। সংসারো আগুন লাগায় একমাত্র তৃতীয় পক্ষে, আইজ জানতাম পারলাম। আর জিন্দেগিতে যাতে ইতা না হুনি। অইছে তো? অইছে। তুমি তাইন তুমার তানর বাড়িত যিতায় পারো রে। এরে, আমি অতদিন তুমার লগে দরবার করছি, আসলে আমি ইচ্ছা করি করছি না তো, তারা আমারে কততা কইছইন। তুমার উস্তে আছে, তারা উস্কাইয়া দিছইন তারা, তুমি আমার লগে আমার জান খাইছো, আমার কলিজা খাইছো। ওই কিতা তারার লগে যাইতা কিনা আজকে? না, না, কই যাইতাম? আমার মা বাপ আইছইন, দুই দিন থাকবা, কুনু সমস্যা নাই, কিন্তু আমি যাইতাম না। ও, তে যাও রে, তোমার সমাধান অইলো। আলহামদুলিল্লাহ। ও, আলহামদুলিল্লাহ বলে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। হ্যাঁ বাবা, অত চিন্তা আমি তো রে করলাম না, বিয়া শাদী করতাম। বিয়া করতাম না। অখন আমার ভিতরে বুঝ হামাই গেছে, আমি অখন বিয়া করতাম। আরে যা।